ఎక్కడ పోతున్నారా? ఇంట్లో నేను ఉండబాకి నేను వెళ్ళిపోతున్నా. అన్నా నన్ను ఆపక నేను వెళ్ళిపోతున్నా. అన్నా నన్ను ఆపకని చెప్పినా కదా బాకి. ఆ పని కానీ నీ బ్యాగ్ లో 500 ఉన్నాయి, నేను తీసుకుంటా. ఏమైనా వేసుకోండి, నేనైతే వెళ్ళిపోతా. రే ఎక్కడ పోతున్నావురా? నేను ఇంట్లో నుంచి వెళ్ళిపోతున్నా అమ్మా. మళ్ళీ ఎప్పుడు వస్తావురా? మళ్ళీ వచ్చే ప్రసక్తే లేదు ఇక. సన్నీ నన్ను ఆపకండి అమ్మా, నేను వెళ్ళిపోతున్నా. అరే సన్నీ ఆపకని చెప్పినాగా అమ్మా. ఆపను గాని ఈరోజు చికెన్ వండుతున్నా, చికెన్ తెచ్చిచ్చి ఏటైనా పో. అంటే ఇప్పుడు నేను మజాక్ ఆడుతున్నా అని అనుకుంటారా మీరు? నిజమే చెప్తున్నా అని ఫస్ట్ చికెన్ తెచ్చిరా బై. సరే ఇగో పో. ఇంట్లో నుంచి వెళ్ళిపోదామంటే ఏం బాధనో ఏందో నాకు. ఇగో తీసుకో అమ్మా. గుడ్ బై. ఇప్పుడు ఎటైనా పోయిగా. అమ్మా చికెన్ లకి బగార్ రైస్ వండుతున్నావా, బాస్మతి రైస్ వండుతున్నావా? దొడ్డు బియ్యం వండుతున్నా, తింటే తినో లేకపోతే లేదు. నాడు బాస్మతి రైస్ వండితే తిని వెళ్ళిపోదాం అనుకున్నా ఇంట్లోకి. చికెన్ ఎప్పుడైతే ఏమో. ఏమైనా ఇంట్లో నుంచి పోతా అన్నావు, పోతలేవా? చికెన్ తిని పోతా.